อย่างในข้อวัตร ในข้อปฏิบัติ อันใดควร อันใดบ่ควร การอธิษฐานใส่บาตร ใส่ผ้า อาบน้ำฝนผ้า บริวาร จั่งซี้ พวกเฮาบ่ทันได้รู้ภาษา เฮาบ่รู้ว่าอันใดควรหรือบ่ควร เราต้องแนะนำให้ พวกเฮาแจกกันเบิดหรือยังนั่นแหละ ที่บวชใหม่หั้นนะ เมื่อกี้นี่ มีเบิดทั้งอกหรือยัง ได้แล้วบ่ ได้แล้วบ่ พวกบวชใหม่นั่น ยังอยู่บ่ ฮะ ฮะ มันเบิด ถ้าผู้ใดศึกษาดีแล้วก็เอาของเจ้าของเองอะนะ ที่นั่นเนาะ ให้เพิ่นนะ นั่นแหละที่ว่าส่วนมากนะ ที่เฮาเห็นควรหรือบ่ควรแนวใด ก็เพราะว่าบ่ได้ศึกษาข้อวัตรปฏิบัติตน การกระทำทางกายวาจาใจของเจ้าของเองนั่นแหละเป็นผู้คิด บัดนี้การกระทำทางกายและวาจา มันเลยเหมาะสมหรือบ่เหมาะสม การครองผ้ามัน ห่มผ้า คือจั่งเฮาสิเข้าในบ้านในเมืองจั่งซี้ เฮาก็ห่มคลุมให้มันปิด เป็นปริมณฑล การใส่สบงจั่งซี้ เวลาเฮาใส่สบงจั่งซี้ ให้อยู่ประมาณโดยครึ่งแขน เลยลงไปก็บ่เป็นหยัง แต่ว่าบ่ให้ไปฮอดตุ่มหม่องดอก มันสิเหยียบส้น แต่ว่ามานี่ก็เป็นว่า บางองค์เฮาเห็นฮอดหัวเข่าพุ้น ผิดเด้นั่น ผิดเด้อ แม้กระทั่งว่าการรัดประคดเอว ให้เหนือสะดือขึ้นมานิดหน่อย หรือเหนือขึ้นมาเลยเด้อ บ่แม่นใต้สะดือเด้อ ไผก็ดี ฟังดีๆ อยู่ในระหว่างเหนือสะดือขึ้นมา องคุลี หมายถึงข้อมือ นั่นแหละ ขนาดตัวอันมันอยู่ทางในแท้ๆ เฮาก็จั่งให้ระมัดระวังนะ จึงบอกว่าให้ศึกษาพระวินัย ป้องกันความผิดพลาด การบวชเป็นการสั่งสมอุปนิสัยไปในภายภาคหน้า ถ้าเฮาเฮ็ดบ่ผิด เรียกว่าปฏิบัติบ่ผิด แม่นเฮาสิถึงบรรลุหรือบ่บรรลุก็ช่างมันเถอะ ตัวนั้น แต่ว่าสิเป็นการสั่งสมอุปนิสัยต่อความถูกไปข้างหน้า ถ้าเฮ็ดบ่ถูกเด้ กลับไปชดใช้กรรมเก่า เจ้าบ่อยากได้ดอก แต่ว่าเจ้ากลับไปชดใช้คือเก่า เพราะเจ้านั่นบ่ศึกษา ต้องกลับไปชดใช้เด้ บางองค์ บางคนก็ไปเป็นเปรตมั่ง แล้วก็มาใช้เศษกรรมเป็นงัวเป็นควายเด้ ลากของลากเกวียนไถไฮ่ไถนาเด้ อย่าลืม มันบ่ธรรมดาเด้ ถ้าทำไม่ผิดบัดนี้ ถ้าทำบ่ผิด แม่นมันบ่บรรลุอิหยังก็ช่าง แต่มันสิเป็นต่อของไปเลย เพราะพวกนี้ จิตแปลว่าผู้สั่งสม สัญญาต่างๆ ที่เฮา ถ้ามันถูกต้องอยู่แล้ว มันก็สั่งสมความถูกต้องและแม่นยำไปเรื่อย จักว่าล่ะ นะ มันสิสั่งสมความถูกต้องและแม่นยำไปเรื่อย บ่ได้ผิดพลาด ส่วนผู้ทำผิดพลาดไปแล้ว บ่มีการแก้ บ่มีการ ตอนที่เจ้าของเป็นภิกษุสามเณรอยู่นั่นน่ะ ก็ต้องกลับลงไปชดใช้ของเก่าที่เฮ็ดไปเด้ มันบ่ได้สูญหายไปไหนเด้ นั่นล่ะ จั่งว่าภิกษุสงฆ์สามเณรทั้งหลาย บวชเข้ามาแล้วให้ศึกษาพระวินัย เพราะว่าพระวินัยเป็นเครื่องรักษานักบวชทั้งหลาย บ่ให้เฮ็ดผิดพลาด บ่ให้เป็นบาปเป็นกรรมใส่เจ้าของไว้ จั่งว่าเฮาเน้นย้ำ มันมีเบิดในหั่นแหละ คำอธิษฐานบาตร อธิษฐานผ้า คำพินทุผ้า คำสละผ้า คำสละบาตร มีเบิด คำแสดงอาบัติ คำการกฐินอิหยังต่างๆ แล้วจั่งว่าให้ศึกษาเอาในหั่น มันบอกทั้งเบิดบ่ได้ มัน 3,000 กว่าพุ้น อันนั้นก็เป็นศีลอย่างหนึ่งของเธอ ของเธออยู่หั่นน่ะ มันหลายโพด แล้วก็เลยว่าเฮาป้องกันการผิดพลาด เฮาก็เลยพกไปโลด พกไปเลย อันส่ำท่องได้โดยบาลีนั่นก็ดีในระดับหนึ่ง ถ้ารู้แจ้ง แปลเป็นภาษาไทยได้ ในอันใดควร ใดบ่ควร ได้รู้วิธีปฏิบัติ ก็เป็นดีมากเลยล่ะ แต่ว่าสิมากยิ่งๆ ขึ้นไปอีก คือเฮ็ดได้ทั้งเบิดนั่นแหละ ธรรมดาบางพวกก็ภาษาท่องได้ซื่อๆ เด้ ท่องได้ แต่ว่าตัวเองเฮ็ดแบบนั้นแบบนี้ บ่ได้สมกับตัวเองเป็นผู้ทรงปาฏิโมกข์เด้ ปาฏิโมกข์นะ ถ้าเขาเจ้าสิตั้งเป็นพระวินัยทรได้เลยเด้ วินัย เอิ้นสิอีก เอิ้นแบบโลกๆ ว่าเป็นตำรวจพระก็ได้ ถ้าพวกนั้นเฮ็ดผิดเองนะ ก็บ่เหมาะสมดอก บ่ได้เฮ็ดตามที่ตัวของสวดได้ จึงบอกว่าภิกษุสงฆ์สามเณรพยายามศึกษา แม่นในวัดใดก็ช่าง ที่บวชเข้าไปแล้ว บ่มีครู บ่มีอาจารย์สอน หนังปิฎกมีอยู่แล้ว เรียนรู้เอาเองเลย เฮาสิได้วิเคราะห์ พิเคราะห์ พิจารณาญาณ พิจารณาอย่างละเอียดด้วยตัวเองซ้ำ อ่านเอาในหนังสือพระไตรปิฎก อ่านไปหั่นแหละ ซ้ำๆ ซากๆ มันสิฮู้ดอกอันใดผิดอันใดถูก ส่วนมากที่เฮ็ดสืบต่อกันมา บ่ฮู้ผิดบ่ฮู้ถูก บ่ฮู้ว่าอันใดเป็นธรรม อันใดเป็นอธรรม บ่ฮู้ พวกบ่ได้ศึกษา เห็นเขาพากันปลุกเสกเลขยันต์ สักลิงสักลาย จั่งซั้นเฮ็ดไปนำกันเลย เพราะว่าเจ้าของเลยบ่ฮู้จักหยังนั่นแหละ ขนาดว่าเจ้าของบวชเป็นภิกษุสงฆ์มาแล้ว ก็ยังไปเฮ็ดนำฤาษีมั่ง เฮ็ดนำเสือมั่ง เฮ็ดนำลิงมั่ง ใส่หัวโขนยักษ์มั่ง นี่ มันบ่แม่นสิ่งที่พระพุทธเจ้าเฮานำความจริงออกมาสอนเด้ พุทธเจ้าเฮาตรัสรู้ความจริงคือธรรมะ ธรรมะคือความจริง ถ้าเข้าถึงความจริงแล้วก็เป็นพุทธะเด้ จะเป็นพุทธศาสนาบัดนี้ นั่นบ่แม่นหนทางเดินของผู้รู้ ผู้ตื่น ผู้เบิกบาน บ่แม่นหนทางของผู้ที่สิ้นทุกข์ไปได้ พวกพากันไปเฮ็ดกระตุดของขลัง ปลุกเสกเลขยันต์อิหยังก็แล้วแต่ สร้างพญานาค สร้างพญาอินทร์ พญาครุฑ สร้างงู หยังละ พิฆนงคเนศ สร้างเจ้าแม่กวนอิมมื้อนี้ มันบ่แม่นหนทางของพุทธศาสนา ไม่ใช่หนทางของผู้รู้เด้นั่น แต่จั่งว่าให้ศึกษาเอาซะ จึงพากันผิด มันละเอียดลึกซึ้งกะด้อเนาะ แม้กระทั่งการที่ว่าอธิษฐานขอนั่นขอนี่จั่งซี้ มันก็ยังบ่แม่นอีกเด้ ในบารมี 10 มีคำว่าอธิษฐานบารมี มี แต่ว่าคำว่าอธิษฐานบารมีแปลว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ตัวเองมุ่งหาด้วยการกระทำแห่งตนเด้ และทานศีลเนกขัมมะ ขันติสัจจะอธิษฐาน อธิษฐานนี่ตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายใด จะเป็นอรหันต์ก็ตั้งไว้ อย่างเช่นว่า เฮาเบิ่งในอันธรรมบท พระเจ้าบ่ได้อธิษฐานให้ร่ำ บ่ได้อธิษฐานให้ร่ำให้รวย บ่แม่นแบบนั้นเด้ ธรรมอันใดที่พระคุณเจ้า ข้าพเจ้าขอเป็นผู้มีส่วนแห่งธรรม รู้ธรรม ดุจดังพระคุณเจ้าองค์นั้นเถิด นี่ นั่นเลยเอิ้นว่าอธิษฐานบารมี จั่งซั้น แล้วเขาเจ้าก็เฮ็ดเอาเด้ บ่แม่นว่าผู้นั้นสิเสกให้ บ่มีไผเสกหยังให้ไผได้ ดลบันดาลให้ไผได้ นั่นแหละ หรือว่าอัน คือจั่งบาทพระสารีบุตรจั่งนั้น ธรรมใดที่พระธรรมบดีสารีบุตรได้ตรัสรู้แล้ว ได้รู้แล้ว ขอข้าพเจ้าเป็นผู้ได้รู้ตามธรรมอันนั้นเถิด จั่งซี้ก็มี นั่นแหละเรียกว่าอธิษฐานบารมี หากบ่แม่นผู้อื่นดลบันดาลให้ ศึกษาพระเป็นเบื้องต้น เพราะว่าหยัง เจ้าของบ่ทันได้รู้ ตะกี้ก็แม่นอยู่ดอก บ่ทันได้มีพระวินัย เพราะว่าหมู่ภิกษุสงฆ์ทั้งหลายบ่ทันได้เกิดขึ้นมาก เมื่อมีการกระทำผิด เพิ่นจึงบัญญัติในภายหลัง อย่าเพิ่งไปฟังอันอื่นซื่อๆ บ่แม่นเอาไปยกอ้างเพื่อสิโยนความผิดหรือว่าบ่ผิด หลายคนที่ยกอ้างแบบนั้นนะ เจ้าของบ่ทันได้รู้แจ้งธรรม บ่ทันได้เข้าถึงพุทธะแท้ ฉะนั้นเราก็ต้องศึกษาแนวทางก่อน คือธรรมะ ศึกษาแนวทางแห่งความจริงซะก่อน ก็ดี บวชเข้ามาแล้วทำๆ ตามๆ กันไป พวกบ่ได้นั่น นั่นแหละจั่งว่า ไม่ได้เด้อ วัดใดก็ช่างเถอะ พวกเจ้าสิบวชมาใน ที่จริงมันบ่มีดอก มหานิกายหรือธรรมยุตนั่นน่ะ บ่มี บ่มีเลย คนมันมาตั้งขึ้นมา มันแยกออกมาซื่อๆ แต่ว่าถ้าการกระทำอันใดอันหนึ่งที่ไม่เหมือนกัน มาอยู่ในที่เดียวกันแล้ว ก็เลยต้องมาเฮ็ดให้มันเหมือนกัน อันต่างหาก อันนั้นบ่ได้เลือกเด้อ พวกมันธรรมดาก็ยังบรรลุได้ บ่หาแต่บวช อรหันต์ก็ได้ หังบ่ได้อยู่ได้นานซื่อๆ ตายมื้อนั้น นั่นแหละ จึงบอกว่ามันบ่ได้แบ่งแยกดอก เพราะว่าธรรมะนี่คือความจริง บ่ได้แบ่งบ่ได้แยกอันนั้นนี้ ถ้าหมู่ภิกษุสามเณรบวชเข้ามาแล้ว ศึกษาด้วยตัวเองเด้อ แม่นสิบวชอาทิตย์หนึ่ง 15 มื้อ เดือนหนึ่ง 3 เดือนหยังก็แล้วแต่เถอะ สัญญาคือความทรงจำ แต่ว่าถ้ามันเป็น มันบันทึกสั่งสมแต่สิ่งดีๆ สิ่งที่ถูกต้อง ชาติต่อไปมันก็เอาความถูกต้องไปเลย บาดนี้คนบันทึกสิ่งที่บ่ถูกต้องนะ แทนที่สิได้ต่อของเจ้าของเอง กลับไปใช้กรรมซะก่อน นั่นแหละ เป็นจั่งซั้น มีแต่ความจำเลวบัดนี้ ลบนะ เป็นความคิดลบ อันพวกนั้น ถึงบอกว่าถ้าอยากได้ความคิดบวกนะ สัญญาความจำดี ศึกษาเอา มันบ่ได้นานดอก ภาษาหนังสือส่ำนี้ อ่านมื้อเดียวมันก็จบแล้ว ในอริยวินัยนั่นน่ะ มื้อเดียวก็จบแล้ว ก็เป็นเดือนเป็นปีปานนั้น เอาพระไตรปิฎกนี่ เอาให้เต็มที่เลย เดือนเดียว นี่แสดงว่าขี้คร้านที่สุดแล้วเด้ เดือนเดียวนี่ โคตรขี้คร้านเลยเด้ สำหรับเฮาแบบนั้นเลยเด้ บ่เข้ามาเฮ็ดหยัง หาเครื่องอยู่ ส่ำหนังสืออันอริยวินัยนี่ มีอยู่สองอย่างที่แนะนำให้ทุกคนไปศึกษาเอาเอง หนึ่ง อริยวินัย สอง วิสุทธิมรรค มันมีแนวทางข้อปฏิบัติรวมอยู่ในหั้น ถ้าวิสุทธิมรรค มันเป็นหนังสือวิสุทธิมรรค บางคนบ่ฮู้จักฮอดหนังสือวิสุทธิมรรคเด้ บวชมาโดนแล้วก็ตามเด้ หนทางแห่งความบริสุทธิ์อันนั้น มันมีด้วยหมวดศีลนั่น เพิ่นเอาศีลขึ้นก่อน เพราะว่าพวกเฮาบวชเข้ามาบ่ได้ฮู้จักข้อวัตรปฏิบัติ เลยเอิ้นศีล เมื่อรู้ตัวนี้แล้วก็มีวิธีการทำสมาธิ ทำจิตให้ตั้งมั่น แล้วก็มีปัญญา ศีล สมาธิ และปัญญา แล้วก็อริยวินัยก็มีคือกันอยู่ในหั้น อันนี้เป็นละเอียดเกี่ยวกับวินัย การใส่ผ้า การคว่อนผ้า การเดิน การนั่ง การนอน การคิด การนึก มีเหมือนกัน แต่ว่านี่เน้นเรื่องวินัย แล้วถ้าเฮาเฮ็ดบ่ผิด แม่นเฮาสิบวชเดือนหนึ่ง บ่ผิดเว้ย ชาติหน้าต่ออีก แล้วคนที่คลุกคลีอยู่ในเฉพาะพุทธธรรมสงฆ์ พระรัตนตรัยเป็นที่พึ่งนี่ ภพชาติสั้นเข้าเด้อ สิบอก แต่พวกใดที่ยังไปหาเฮ็ดอันหยังของขลัง เฮ็ดมีดปราบผี ก็คือมันบ่ พุทธเจ้าบ่เคยปราบไผ บ่ได้เคยปราบผี บ่ได้เคยไล่ผี บ่ได้ฆ่า บ่ได้ตี บ่ได้ทำลาย มีแต่ความเป็นมิตรเป็นสหาย เป็นหมู่เป็นพวก เมตตากรุณามุทิตาซึ่งกันและกันเด้ ที่ว่าขับไล่บ่มีเลย ขนาดเทวทัตสิฆ่าเพิ่นอยู่ตลอด เพิ่นยังพยายามสอนเอา พญามาร มิตวาสวัตตีมาร รังควานอยู่ตลอด มีแต่บอกแต่สอนเอา บ่ได้แบบว่าใช้คาถา ใช้นั่นใช้นี่บังคับเด้ บ่มีเด้ นั่นแหละจั่งว่าศึกษาให้ดีเด้อ พวกใดยังเข้าใจคิดว่าคาถานี่ไล่ผีเด้อ คาถานี่กันผีเด้อ นี่ยังเป็นมิจฉาทิฏฐิ เป็นความเห็นผิดอยู่เด้อ เดี๋ยวจั่งว่าหมู่ภิกษุสงฆ์สามเณรทั้งหลายบวชเข้ามาแล้ว ศึกษาอันนี้แหน่ มันเป็นสมบัติของเจ้าของเอง เป็นสัญญาดี เป็นความจำดี เป็นการสั่งสมดี สั่งสมไปในทางที่บ่ผิด นั่นแหละ บ่แม่นเฮ็ดไปนำกัน เอ้อ บ่แม่นหยังดอก กูบวช 15 มื้อกูก็สึก เจ้าก็ชดใช้ในหั้น ยาวนานกว่านั้นอีก ยาวนานกว่า 15 มื้อที่เจ้าของคิดเด้ แต่มันผิดมาแล้ว นะ ว่าให้ศึกษาอริยวินัยกับวิสุทธิมรรคนั่นแหละ พกโลด นั่นแหละ เฮาก็ดี ธรรมและวินัยนั่นแหละ เป็นศาสดาแทนเราตถาคตก็เลย นั่นแหละเป็นหนทาง เป็นหนทางที่บุคคลที่ท่านตั้งเอาไว้แล้วเนี่ย ควรเดินตาม เอิ้นว่าศาสดา และเดินตามนั้น เฮ็ดตามนั้น บรรลุบ่บรรลุก็ช่าง ว่าแต่เฮาบ่ผิด จิตใจมันผูกมันพัน เกี่ยวข้องผูกพันเฉพาะพุทธธรรมสงฆ์อย่างเดียว ภพชาติสั้นเข้าเด้อ เกิดภพใดชาติใดก็ซ่าง เอาสูว่าไปสวรรค์นี่ ได้เกิดมาพบเฉพาะพุทธศาสนา พุทธศาสนามันก็สั้นเข้า สั้นเข้านั่นตั๊ว ก็ในเมื่อมันกระทำถูกต้อง นั่นแหละ สั่งสมตามความเป็นจริง สัมมาทิฏฐิ จั่งซั้น ถ้าพวกสั่งสมผิดเด้ พู้น ไปรบกันอยู่อัฟกานิสถานมั่ง ไปรบกันอยู่ยูเครน อยู่อิหยังที่เขาสู้กัน จั่งซั้นแหละ พวกเขาเหล่านั้นก็เคยเกิดผ่านพุทธศาสนามาเบิดเด้ นั่นแหละ แต่ว่าพวกเขาบ่ฝึกบ่หัดบ่ปฏิบัติของเขา เศษกรรมก็ได้ไปจั่งซั้น นั่นแหละ มันบ่ได้แบ่งบ่ได้แยกดอก เป็นงัวเป็นควายเด้อ เป็นหมา นี่ เป็นหลายๆ อย่างในหั้นแหละ แล้วถ้าเฮา หลายๆ อย่างที่เรียกว่าเดรัจฉานวิชา ฟังดีๆ แต่ว่าเดรัจฉานวิชานี่ มันไปทางเดรัจฉาน แต่ว่าก่อนสิเป็นเดรัจฉานมันลงนรกก่อนเด้ จั่งมาเดรัจฉาน มันธรรมดาติ มันลงก่อน เฮ็ดมีดนั่น เฮ็ดมีดนี่ เฮ็ดเบี้ยแก้ เฮ็ดกะลาตาเดียวสองตา เอาอีป่องอ่องแป้ง หยังล่ะ กุมารทอง กุมารทอง นางกวัก นางเก๊ก ธงโบก ธงพัด เรียกลาภ เรียกสารพัด ล้วนแล้วแต่เป็นเดรัจฉานวิชาทั้งเบิด เป็นผิดทั้งเบิดเด้อ พุทธเจ้าบ่มีหยังเลย ศึก อันนั้นจั่งว่าให้ภิกษุสงฆ์สามเณรทั้งหลาย เจ้าสิอยู่ไสกะซ่าง พวกเจ้าศึกษาเริ่มต้นใหม่ได้ แล้ว ถ้าศึกษาไปแล้วเข้าใจว่าตัวเองผิด เริ่มต้นใหม่ได้ แสดงความถอนคืน หมายถึงแสดงความผิด ตั้งใจเอาใหม่ มันก็ใหม่ได้ บุญกับบาปมันคนละกระเป๋ากันอยู่แล้ว มันคนละกองกัน อันนี้เฮ็ดบาปมา หรือว่ามันเต็มกระบอกไม้ไผ่ 100 เปอร์เซ็นต์แล้ว หากก็มาคิดได้ ก็มาสะสมเอาบุญเอาใหม่ สะสมไปจนว่าให้มันท่วมบาปไปเลยก็ได้ตั๊ว ให้มันตามบ่ทันเองนั่นแหละ นั่นแหละจั่งว่าให้กำลังใจนะ แล้วมันสิบ่มีไผสอนก็เฮ็ดอยู่ผู้เดียวนั่นล่ะ ฝึกหัดในผู้เดียวนั่น อย่าไปสนคำคน ที่เขาว่าความนั้นความนี้ แต่เฮาตั้งใจแล้ว มันขึ้นอยู่กับตัวเฮาเอง บ่ได้ขึ้นอยู่กับผู้อื่นเด้อ สมมุติว่าไปอยู่วัดที่ วัดนั้นบ่เฮ็ดหยังละ ถ้าเขาสิพากันซื้อเลข พากันเล่นมวย ซื้อหวย ถึงเวลานั้นก็พากันไปหาเอาเลข เอาแบบนั้นแบบนี้ บวงสรวงผีพญานาค เขาชินจนว่าถอนตัวบ่ได้แล้ว ปล่อยเขาไป สำหรับผู้ที่ถอนตัวได้ก็มา ผู้ตั้งใจศึกษากันนะ มานี่ก็หลายปีแล้ว 4 ปี 5 ปีแล้ว ยังบ่จักหยัง 10 ปีแล้ว กูยังบ่ฮู้จักหยัง ก็เฮ็ดใหม่ตัวนี้ เริ่มต้นอ่านพระไตรปิฎกนั่นแหละ มันก็มีปนกันในหั้นเบิดล่ะ ธรรมวินัยหยังต่างๆ ปนกันอยู่ในหั้นเบิด แล้วก็ค่อยแยกเอา ถ้าสิไปเดินจงกรมย้านเขาเห็นก็นั่งอยู่ในห้องเอา เดินอยู่ในห้องเอา ยืนเดินนอนนั่งอยู่ในห้องเอา เฮ็ดเอา ของไผของมันเด้ บ่มีผู้ใดเฮ็ดให้เด้ อย่าไปแคร์สายตา อย่าไปแคร์คำเว้าคน จักหน่อยมันก็หอละหั่น แต่เบิ่งดูหั่น โอ้ย บ่มีดอก คนนิพพานน่ะ บ่มีแล้ว มันเบิด จั่งซั้นล่ะ คือมดคือปลวกนั่นแหละ มันบ่ได้ฮู้ว่ามันผิดบาป คนดีๆ คือเฮานี่แหละ ตะกี้ก็เลย มันเลยไปเป็นมดเป็นปลวก ไปเป็นไส้เดือน ไปเป็นกิ้งกือ นี่แหละ ตะกี้ก็ดี จงสั่งสมสิ่งที่ดี สัญญาที่ดี เพราะทุกคนมันเกิดมาโดยสัญญาทั้งเบิดนั่นแหละ แล้วจั่งว่าถ้าบ่อาจสามารถที่สิ คือมันบ่อาจสามารถสิบรรลุในชาตินี้ แต่ว่าก็ให้คอยสั่งสมสิ่งดีๆ คนที่สั่งสมในทางดีๆ ทางเป็นธรรมะอันถูกต้อง หรือสัมมาทิฏฐิ มีความเห็นถูกต้องแล้ว แต่ว่าเฮ็ดบ่ได้ แล้วก็ถือเอาเฉพาะคำสั่งสอน แบบถือเอาความจริง ถือเอาธรรม มีธรรม มีธรรมาธิปไตย ธรรมเป็นใหญ่ อันพระพุทธเจ้าได้สั่งสอนไว้แล้ว มันก็เป็นพึ่งตนพึ่งธรรมเอง คนพวกนี้เกิดบ่ลงอบายดอก คนพวกนี้บ่ลงอบายแน่นอน เพราะว่าจิตใจมันใคร่ครวญ มันคิด มันนึก มันรำพึงถึงเฉพาะพระพุทธเจ้า เห็นบุญคุณพระพุทธเจ้า โอ้ สั่งสมบารมีแบบนั้นแบบนี้ กว่าสิตรัสรู้ เพิ่นเที่ยวสั่งสอนหมู่สรรพสัตว์ ย่างไปย่างมา อยู่นำป่านำดง จักยุงก็กัด ยุงก็กัดคือกันนั่นแหละ มีนั่นมีนี่มาเฮ็ดให้ร้อนให้หนาวคือกันนั่นแหละ ก็ระลึกถึงไปนี่ มันก็เกี่ยวพันกับสิ่งเหล่านี้ ธรรมะที่เพิ่นสอนแบบนั้นแบบนี้ แล้วก็ระลึกถึงพระสงฆ์ผู้กระทำตาม ถ้ามีพระสงฆ์ผู้กระทำตาม นำคุณธรรมเหล่านี้สืบต่อกันมานี่ เฮาก็คือสิบ่รู้ ระลึกไปพุทธธรรมสงฆ์เกี่ยว แต่ว่าของบ่ทันได้ละอารมณ์หยังได้หยังสิก็ซ่าง นี่แหละด้วยอำนาจหรืออานุภาพแห่งความคิดของพวกเฮาไปผูกพัน ผูกพัน เกี่ยวพัน เวลาจิตใจสิขาดสุดท้ายมันยังมีดอกผู้บอก มันยังมี นึกถึงพุทธธรรมสงฆ์ทำแม่ ปั๊บไปเลย แม่นบ่มีผู้บอก ความเคยชิน เดี๋ยวความเคยชิน ชินกับการ ปึ๊บ ใจสิขาดสิตาย นึกถึงพุทธเจ้าปั๊บ ปุดไปสวรรค์แล้ว เกิดมาจั่งใดก็พบพ้อ นั่นแหละว่าภพชาติมันสั้นเข้า สั้นเข้า แม่นเฮาบ่ได้ก็ดี เอาชาตินี้กูได้ส่ำนี้ ชาติต่อไปก็ย่นดอก นั่นแหละ หมู่ภิกษุสงฆ์เด้อ ว่าเข้ามาแล้วบ่แม่นว่าสิเฮ็ดไปตามอำเภอใจ ให้ศึกษาเอาเอง นะ ศึกษาเอาเอง อันใดผิด อันใดถูก เพราะว่าเฮาบ่ทันได้เป็นผู้รู้ รู้ผิดรู้ถูกอิหยัง ก็เลยว่าศึกษาซะ ได้ก็มีเด้นี่ หลายโพด วัดเอาโลด ทั้งบ่มีผู้อ่านปานใดดอก นั่นแหละ ทั้งว่า อุ๊ย ภาษาส่ำนี้เนาะ เดือนหนึ่ง เฮาอ่านจบสามฉบับพุ้น ถ้าเดือนหนึ่ง บุญ อย่างของที่เพิ่นคัดลอกมาใหม่ คืออาจารย์คึกฤทธิ์คัดลอกมาใหม่แค่ 13 เล่มหนึ่ง เฮ้ย ภาษาส่ำนั้น ในเดือนหนึ่งเฮาอ่านจบฮอดสี่ฉบับ นี่ขอ ส.ธรรมภักดีนี่ 100 เล่มจังซี้ ก็คราวเดียวหนึ่งเด้ล่ะ บ่ได้โดนเด้อ 100 เล่ม ของมงกุฎ 80 เล่ม ของจุฬา 45 เล่ม แล้วก็พุทธวจนะ ที่เพิ่นคัดลอกเอาเฉพาะคำนั้นมานี่ 13 เล่ม เดือนเดียวจบเบิด ในสี่ฉบับ ยังว่าภาษาเนาะ มันก็ฮู้ผิดฮู้ถูกอยู่ในหั้นละบาด อันนี้กูได้ อันนี้กูบ่ทันได้แน่ แต่ว่ามันก็บ่เฮ็ดผิด นั่นแหละ จั่งว่า โอ้ย ภาษากระจอก ว่าเด้ซั่น อ่านหนังสืออันฉบับเดียวหนึ่ง 100 เล่ม บ่จบภายในเดือนหนึ่ง งึดหลายหยังว่า นั่นแหละ ส่ำอริยวินัยมื้อเดียว อ่านเบิ่งเด้อ บ่แม่นพึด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 ไปโลด ตั้งใจแน่ล่ะเว้ย อิหยังก็ได้ บ่แม่นเล่น บัดตั้งใจเล่นคือตั้งใจแท้เนาะ จั่งซั้นแหล้ว ต้องบอกว่าอย่าบวชมาเป็นงัวเป็นควายเด้ ตายลงนรกเด้ มันบ่เป่าเด้ สิบอกให้ มันบ่ หนักกว่าเก่าอีก 10 เท่าพุ้นเด้ เนี่ย บ่แม่นแต่ยอดมัน เว้าเอาแต่ยอด เอาแต่ปลายมัน มีแต่อรหันต์ ส่วนมากที่เฮาฟังๆ มานี่ ไปจำคำผู้อื่นมาเว้าซื่อๆ เด้ อันของเจ้าของจริงๆ มันอธิบายออกจากความที่เขาเป็นเอง นั่นแหละ มันสื่อถึงกัน มันได้รับ มันรับความรู้สึก นั่นแหละ แต่ว่าแต่ละคนศึกษาเอาเองเด้อ หยังก็ดี เพิ่นก็ได้แต่เพียงผู้แนะซื่อๆ เด้ พุทธเจ้าเฮาก็แนะ เอาความจริงมาแนะซื่อๆ เด้อ เอา พอ เป็นหยัง ตาจินเอาต้มเลย